الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله وسلم على نبيه الكريم سيدنا محمد صلى الله عليه وعلى آله وسلم. އާދެ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅާ ފަޟްލުވަންތަވެރިކަމުން އަޅުގަނޑުމެންނަށް ވަނީ އިސްލާމް ދީނަށް މަގުދައްކަވާ އެ ދީނަށް ތަބަޢަވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާފަ. އަދި މުސްލިމުންނަކީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބޯލަނބާ އެކަލާނގެ ކިޔަމަންވެގެން ތިބި މީހުން. އަލްއިސްލާމް މި ލަފްޒުގެ މާނަޔަކީ ވެސް ކިޔަމަންވެ ބޯލެނބުން. އަޅުގަނޑުމެން ކިޔަމަންވެ ބޯލަނބަނީ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވެ، އެކަލާނގެ ޙަޟްރަތުގަ ތަޟައްލުލާ ތަޟައްރުޢުވެރިވެ، އެކަލާނގެ ޢުބޫދިއްޔަތު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ އެންމެ މުހިއްމު އެއްކަމަކީ ނަމާދު. ސަބަބަކީ، ނަމާދަކީ އެއީ ޢިލްމުވެރިން ވިދާޅުވާ ފަދައިން މުއުމިނުންގެ މިޢުރާޖް. އެއީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުން ބަދަހިކުރުމަށްޓަކާ ބޭނުންކުރެވޭ އެންމެ މުހިއްމު ވަސީލަތް. އެހެންވީމަ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ގޮތުގަ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ގެކޮޅުތަކުގަ، އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނާ އެކުގަ ވާ ހިނދު، އެބޭބޭފުޅުންނާ އެކީގަ އެބޭބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އެކަމަކު، ނަމާދަށް ގޮވާލެވިއްޖިއްޔާ، ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ދެން އެކަލޭގެފާނަށް އަހަރެމެން ދެނެވަޑައި ނުގަންނަވާ ފަދައޭ، އަދި އަހަރެމެންނަށް އެކަލޭގެފާނު ނޭނގޭ ފަދައޭ. މާނަޔަކީ، އެކަލޭގެފާނު ހުރިހާ ކަމެއް ދޫކުރައްވާފަ ނަމާދަށް އަވަސްވެވަޑައިގަންނަވަނީ. މިއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މުސްލިމުން ވާންޖެހޭނެ ގޮތަކީ. މިއީ އަޞްޙާބު ބޭކަލުން ކަންތައް ކުރައްވާފައިވާ ގޮތަކީ. އެހެންވެގެން ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު އަޅުގަނޑުމެންނަށް ދެއްވާ އިރްޝާދެއްގަ އައިސްފަ ވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ އަޞްޙާބު ބޭބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުގަ ވާ ހިނދު، ޖަމާޢަތުގެ ނަމާދަށް ގޮވާލެވިއްޖިއްޔާ، އެ ނަމާދަށް ހުރިހާ އެންމެން އަވަސްވެގަނޭ، އަދި ހުރިހާ އަޞްޙާބު ބޭކަލުން އަވަސްވެވަޑައިގަންނަވޭ. އޭގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު ފަސްޖެހިވަޑައި ނުގަންނަވޭ. އަދި ކީއްތޯ، ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވަނީ، ޖަމާޢަތުގެ ނަމާދަށް ފަސްޖެހި މިސްކިތަށް ނާސް ހުންނަ މީހާއަކީ ޢާއްމުގޮތެއްގަ އެއީ އެމީހެއްގެ ނިފާޤުކަން އަހަރެމެންނަށް އިނގޭ މުނާފިޤެއް ކަމުގަ ނޫނީ ނުވޭ. އަދި މިފަދައިން އަޞްޙާބު ބޭކަލުން ވެވަޑައިގަތީ. ހަމަ މިފަދައިން މުސްލިމުންގެ ފަހުގެ ޖީލްތައް ވެސް ހިމެނިގެން ދިޔައީ. އަދި މުސްލިމުންގެ ޖީލްތަކުގެ ތެރެއިން ޞާލިޙުން ހިމެނިގެން ދިޔައީ. އަޅުގަނޑުމެންނަށް ހެޔޮ ނަމޫނާ ދެއްކެވި ޢާލިމުން ހިމެނިގެން ދިޔައީ. އަދި މިތާނގަ ހަނދާންކޮށްލަން ޖެހޭ އެއް ޙާދިސާއެއް، އައްޝައިޚް ޢަލީ ޠަންޠާވީ އަޅުގަނޑުމެންނަށް ރިވާކޮށްދެއްވާ ރީތި ވާހަކައެއް. ޢަލީ ޠަންޠާވީ ވިދާޅުވަނީ، އައްޝައިޚް އަމްޖަދު ޒަހާވީއާ ބެހޭގޮތުން، އެއީ ޢިރާޤުގެ ޢިލްމުވެރިއެއް. އައްޝައިޚް އަމްޖަދު ޒަހާވީ މި ވަޑައިގަންނަވަނީ ޖޯޑަންގެ އޭރުގެ ރަސްގެފާނު އަލްމަލިކް ޢަބްދުﷲ އަލްއައްވަލްއާ ބައްދަލުކުރައްވަން. އާދެ، އަމްޖަދު ޒަހާވީ ޖޯޑަންގެ ރަސްގެފާނު، އޭރުގެ ރަސްގެފާނު ކިންގް ޢަބްދުﷲގެ އަރިހުގަ މި ބައްދަލުކުރައްވާ އެ ކުރެއްވި ޖަލްސާއެއްގަ ވަނިކޮށް ނަމާދަށް ގޮވާލެވުނީ. ދެން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ޢަލީ ޠަންޠާވީ، އައްޝައިޚް ޢަލީ ޠަންޠާވީ ވިދާޅުދެއްވަނީ، އަމްޖަދު ޒަހާވީއަށް އެވަގުތު ބަންގީގެ އަޑު އިވިވަޑައިގަތުމުން ރަސްގެފާނެއް އެހެން ބޭފުޅެއް ނުބައްލަވާ ޖަލްސާ ދޫކުރައްވާފަ ވަޑައިގަތީ ނަމާދުގެ ޖަމާޢަތަށް. ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑުމެންގެ ތެރެއިން ނަމަ، އަޅުގަނޑުމެން ބުނާނަން އެއީ ޕްރޮޓޮކޯލާ ޚިލާފު ކަމެކޭ. ތެދެއްމެ އެވާނީ ޕްރޮޓޮކޯލާ ޚިލާފު ކަމަކަށް. އެއްވެސް ތަނެއްގެ ހެޑް އޮފް ސްޓޭޓަކާ ބައްދަލުކުރާ އިރުގަ އޭނަގެ އިޒުނަ ލިބިގެން ނޫނީ އެތަނަކުން ނުދެވޭނެ. އެކަމަކު، އައްޝައިޚް އަމްޖަދު ޒަހާވީ ރަޙިމަހުﷲގެ ކާރީގަ ރަސްގެފާނެއް އެހެން މީހެއް ބެލުމެއް ނެތް. އެކީއްވެގެންތޯ އެއްވުރެ މަތީ ފަރާތަކުން އެ ގޮވާލެވެނީ حي على الفلاح އޭ. އެހެންވެގެން އަމްޖަދު ޒަހާވީ ވަޑައިގެންނެވީ ޖަމާޢަތުގެ ނަމާދަށް. އަދި މިފަދަ އަނެއް ވާހަކަޔަކީ، މިޞްރުގެ ޢިލްމުވެރިއެއް ކަމުގައިވާ އައްޝައިޚް އައްދުކްތޫރު ސަޢީދު ރަމަޟާން، އެއީ އައްޝައިޚް ޙަސަނުލް ބަންނާގެ ދަނބިދަރިކަލުން، މި ޒަމާނުގެ ޢިލްމުވެރިއެއް ކަމުގައިވާ ޠާރިޤު ރަމަޟާންގެ ބައްޕަ، މިދެންނެވި ސަޢީދު ރަމަޟާން ޔޫރަޕްގަ މަސައްކަތް ކުރެއްވި އިރުގަ، އޭނާގެ ކާރިއަށް އަންނަ އޭނާގެ ތިލްމީޛުން ނުވަތަ މުރީދުން، އިސްލާމް ދީނުގެ ވާހަކަ، އަދި މުސްލިމުންނަށް ޖެހިފައިވާ ޙާލުގެ ވާހަކަ، އަދި އެކަމުން ސަލާމަތްވާނެ ގޮތްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަވަން ފައްޓާފިއްޔާ، އައްދުކްތޫރު ސަޢީދު ރަމަޟާން ސުވާލު ކުރައްވާ ކަމަށް ވަނީ، އެމީހަކާ ސުވާލު ކުރައްވާ ކަމަށް ވަނީ، ތިބާ މިއަދުގެ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރީމު ހެއްޔޭ؟ މާނަޔަކީ ސަޢީދު ރަމަޟާން ވިދާޅުވާ ފަދަ، އަޅުގަނޑުމެން މިތިބި ޙާލުން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މަޖްދު، އަޅުގަނޑުމެންގެ ކުރިއެރުމާ ތަރައްޤީ އަލުން އަނބުރާ އިޢާދަ ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ފުރަތަމަ ފައްޓަން ޖެހޭނީ ނަމާދުންނޭ. މާނަޔަކީ އަޅުގަނޑުމެން ފައްޓަން ޖެހޭނީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުން އިޞްލާޙު ކުރުމުންނޭ. އެ ގުޅުން އިޞްލާޙު ކުރުމަށް ފަހުގަ މެނުވީ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުން އިޞްލާޙެއް ނުވާނެ. ދެން އެއަށް ފަހުގަ އަޅުގަނޑުމެންގެ މިތިބި ދުނިޔަވީ ޙާލަތުން އަދި މި ނިކަމެތި ބިކަ ޙާލުން ނުކުމެގެން ހެޔޮ ޙާލަކަށް އަޅުގަނޑުމެންނަށް ދެވޭނީ. އެހެންމަ އަޅުގަނޑުމެންގެ އުޚްރަވީ ހެވަށްޓަކާ އަދި ދުނިޔަވީ ލާބައަށްޓަކާ ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ނަމާދަށް ފަރުވާތެރިވާން، ނަމާދަށް އަހައްމިޔަތުކަން ދޭން. އެކަން ކުރުމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާށި. وصلى الله وسلم على نبينا محمد صلى الله عليه وسلم، والحمد لله رب العالمين. السلام عليكم ورحمة الله.